Donne mort, Mère Nien. Pani Bandui. Sarana Kangan. Samubusala. Guna Chambra Kangan. Wadaya Ganage. Kirajai Apamadhine Sambadhita. Sagra Dengen Puak Lom Hapo Hacham Chupo Kita Pohon Chupon Mo สัพพะมะมะทาวิปัสสนาเพธัมเมวิหาระสวัคคิยกีโตกิปะหะตายกิเกตสัจโทจะจจิปนโทมะโนกะมุงโทราหะเนชัตถะปะปะกะมังกัมหานะสัมมาสัมพุทธัสสะ กะหังกะหังอะไรมาเนาะตะประสงค์นี่ก็เนาะคลาบุประสงค์นะที่อยู่กี่ตะกะทอดอกทอดก็เจกรัวปุยนี่กว่าละก็โกเมยะปินดะฮะเนาะโกเมยะปินดะโกก็เคลียร์ละโกเมยะปินดะก็ที่ฮวออุดเคลียร์ฮวอ ทอทอทออุดเลยทอก็เนาะก็หมดเนาะเออทออุดเลยแก้วมอญบ่ก็ทออุดเลยเจกรัวบ่ก็มอญทอเนาะมอมอญมอญทอธรรมราชามอญทอมอญเฉยๆตอทอฮะละมอญเฉยๆเนาะก็ป้ายเนาะ ปั้นพุทธะเนาะมุเตเตนูปั้นพุทธะที่ทําไมเฮาแต่นูปั้นพุทธะเนี่ยหมอทําไมเนี่ยเฮาอึดเหลือแล้วตอเขาละเนี่ยเฮาอึดเลิศเนาะเอ้ยกันนี่กว่าละโคมยะปินดะเนาะธรรมมหากาลธรรมัน อันทีนะโคภันติกินจิรูปัง ยังรูปัง Nidang tuwang sasadang abarinama tamang sasadi samang tatewa tasadi Nyetala poncai doga deng lahat no Tharup ton mong nyang reha moin ha ngua moin ha tau no Tharup khanh khanh, tharup pon pon, tharup หุตะหุตองเนมลมนทวาระเนาะเนมังกรมหาจายเริ่มผุลามหลักเริ่มผุหตะหตองเริ่มปอนปอนเริ่มไข่ไข่หุตะลามระเนมังกรมหาจายเอกะมันจายกะระนะเยกอนโตเนี่ยเอละกะริจิกรัวปุยก็ก็หตะมากก็ อึดเคลียร์นึ่งมังดามักใจกันยังหมดนึ่งอึดเคลียร์นึ่งมาตัวดีเอ้ยไปอึดเคลียร์หมดละโดดแค่ใจกลัวเนี่ยคลับคิดกันตัวนั่นตัวดีเย่หมอนเต้าในเนี่ยเปิดนี่ก็เปิดอึดเคลียร์มันนี่ก็เปิดเปิดแล้วก็ชัดพลัดมาแก้มมอญมาเฮ้ยแก้มยัดมาเฮ้ยเอ๊ะ ไอ้แกงเนี่ยก็ง่ายหมดก็เดี๋ยวแกงเนี่ยก็บ่ไปเคลียร์กันจะเตะซอฮะก็แลออดนะเคลียร์ตึดๆเคลียร์พอๆก็บ่ไปเสียซาจะก็แลเคลียร์ออดตึดเนี่ยมันก็สร้างน้องเคลียร์ก็กลายมาเคลียร์ฮะกว่านะอาตานะแล้วเตะเรหมอตะก็เตะเฮาอื้อดีหมอน่ะก็ตะก็น้องเคลียร์แซ่นเคลียร์บ่ให้เคลียร์มากฮะฮะเคลียร์บ่น้องรังเด้อเอ้ย
Nong kle ga nye dun ha chat chat pa plat ta ve nye tang la mo ga ve. Yo a chi ta ra plai ha ot do ga ha ak te ga ne ni chat eng lo chi nye ta pai ta. Nong kle ga mo ga le. Yo ma di. Eh yo a chi ta ra re. Eh mo ga kle ga sa ha ga le ot ri kle kla nong kle ga ne. Tai ga dai bu yo plai. Hanya cikranya kan ikhlih malak doktori ni. Edako bheko bheko adha bhava pati lapho. Nadhi kinito dhukwo sasato abha vipari nama dhammo. Sasati samang dhati wa thasati yele konamo anyam. Raga loka no ko tharup ko ko nitya de pan ma thu wai de khai ma sasata de cha a viparinama thame de hu ta hu ton bu ton ta ma laman thavara no ne ma oi klea no ma hu mo bu rup khai khai rup pan pan rup ton ton no ko ko ne ma ni kam ha Kelah hal teh, muka roh hamil kelati kenyata hamun cakawau, nyata hamun cakawau se hamun prakot hamun nok nok mo, kecau la pisut, aga hamun kagaknya, loga dang ni kagak dang nok kagak ne maji ram ni hajam lak kapon ngah, maji ngah. Janganlah kapal nam dah main no ham le ra pa mu dang no sa bu ari ta hat no mo man chi dang dang main no eh dang main no nam man chi dang nyo dang ni ko ko na ma lai lo ra ha cham la ka pon ngam man chi ngam la te ri prasat ni mang Prasat ni ke mau ni ke lahoi ton tao ka ne ma cham lak ka pon na ngư ma ji ho ni mang le cham lak ka pon na ngư la tu ri panang ni ha chau klon la ka thau lai la ka bia sok sa sok bia sot pa cha ko ne ma cham lak ka pon na ngư cho anh sang cái danh vô của con em lành đó chém là cả con là ngưng che che có khó che có ha phòng bắt rộp chia lì liền che có khó có lên em lành đó chém là cả con là quy về cho yon ta quy ra tha về che học chám che che ra có che lấy nên mà mình gì đó chém là cả con là người mấy mà nói Mẹ mà nói bật lùa cả lên nếu mà chém lạc cả bốn là ngưng. Hãy nói chạch nhì. Mà nếu mà sẽ gặp sâu phổ thể. Hãy nói chạch mà hư xua cả sâu phổ thể. Hãy nói chạch đốt đốt cả nếu mà chém lạc cả bốn là ngưng. Côn lưu nhì. Côn nọc ọt. Côn gặp nọc cả lê chém lạc cả bốn là ngưng. Sẽ thi nọc cả lê chém lạc cả bốn là ngưng. Ơ bà nọ ra hạ đi. Chám lạc khá bôn là ngươi mà ớt. Như lô giật như lên nơi mà chám lạc khá bôn là ngươi. Bác hả ướp như lôn lướng. Chám lạc khá bôn là ngươi. Bôn như cổ sắc hả mô ra. Chắc hả ngươi mà nếp. Bác hả ướp của mô hả gặp thì chám lạc khá bôn ngươi hả ướp. Đấy nhỏ như hả là chất chất được lắm. Ê, bán ra nếu mà chăm lạc khá bôn là ngươi không cầm lì, có. Như mong một đơn ra, đơn cú xa về tàu. Hãy nói chạy nếu mà chăm lạc khá bôn là ngươi không cầm lì, có. Hãy nói chạy nó phô tê tì quý, có ra như bằng phạc xa phô tê. Bán ra nếu mà chăm lạc khá bôn là ngươi không cầm lạc khá bôn là ngươi không cầm lì. Bán hả ướp như chăm lạc khá bôn là ngươi không cầm lì, có. Như chia hát hát như chia ba mô phạm nè, chia mô phạm. Lớt như cái nếu mà chăm lạc khá bôn ngưỡng cầm lì, có như bạch mà chia hát tay đó, mà thấy. Là, ơ biệt sang khá rạ, chắc có mô tạo ả rõ, mô ả rõ.
lahan te. Cikru apu iko ko. Hamwa ta yogi ta nyangge cica. Nyangge tem klah chat chat ta plah. Nyahba ka upama upameya nene sa nyihjan kuo manoka. Nyika ta saika soto mora. Monyika. Nyika ta saika soto ra. Yekondo esangkara ko ko ko. Lam duri a ora. Pahan mangkain manoka. Lam ora. Puleh karena kalau keluaran babiro, papiro, terlele thala tenggal, terle tak memahdai, mahdai rasim mah. Jauh terle em rim ahra, ahra terle magu pemane, pemcira. Hamari thosan karena kepan kekain, mama uclian, kau ne maga, mau. Hei, cai kro kuau, mak dia thau dam nam kau. Nhân cái nhát thì thịt nó bùi nhát không ăn bà nhát không ăn bà nhát nhát bà là sang khá ra nó có crack không mua bú crack nên cha khanh khanh bòn bòn nữa mà cả mua bây giờ sang khá ra có nên là mà nôn khanh mà bòn mà không mua bú có mua như có là sơ tọa bà than rồi như có mô cả nhàn vipassana sang cha anh đây có mô sang cha anh có mô Sada Vathana Nyangamo Vipassana. Jadi kira apa ni? Kau sama Sangkara ma oi klien sama pon-pon khan-khan mua pun lah. Mua pun berjua mahat. Nih nyan hau mua ke jua. Nom ga bayik na le lok ni ma. Nom ga hayai na le lok ni ma. Na tu na le lok, na bu na le lok. Lok ni mahat. Eh biar lok tu ke ni luk ta lam ra ha. Lok mau ikhlas le, kau khan-khan bon-bon, kamu mau bukan tak emlo. Lok mana lo? Lok kau mau ikhlas, ikhlas kau mau ikhlas. Nih jenah ya, mau lok tu kau yang ada mau ya kau nung. Kelahal deh. Macam itu ni ham ariat mana? Sangkara pon-pon khan-khan no ma oi klia ho mua pu cha ka yogi ta chua ma ko manai la chua ra ho ne manai ho mua ka nyan vipassana mo manai nyan vipassana mo pa ho mua ra sato patthan ho mua mo ho mua sato patthan mo tho so than ni ni ha me tho ko mo choi nga ka ro nyen de kro ni no kro mo plok na plok ni mo ko Nơi bằng gõ ra sẽ mua hạ nơi mà đồ quản đấy. Một mộ thảo là lớp chậu mua đi tự lấy bọt gặp. Nhớ người nhớt sợ phía đây nèm nèm gọi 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 chán bú. Chị chọn thì bắt đầu gọi thổ sang khá rạ. Thảo tuổi là mà nó có mô krak lê hông mùa bú. Dù kì đó mô hông mùa. Nhớ mô gọi tên mà nó tên tôi lấy à có sắc sổ rào xuyên bà. Dám tôi rửa mặt đó. อ่ะมาเตอเตมเตมอดอ่ะขยะคีออดมังนงฮะขยะคีออดมังนงเวยะลำออดมังนงขยะลำออดมังนงเนี่ยจะเริ่มน่ะก็คีออดทานมอก็คีออดทานมอก็พีออดญาณมอก็ลำออดขยะน่ะทานมอเนาะพับๆๆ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 
สัพเพสังขารังเนาะก็ได้ตองตุริลามะนงนี่มกรักนึ่งมะกำราอยู่พี่ตองนึ่งมะกะฮะกรักนี่จะนึ่งมังหามัวปุกรักเศร้าค่ะนึ่งมังหาอ้อมาเรื่องว่าอะไรเนาะละตุริพานมังค่ายมังแป๊บแป๊บเรื่องห้อมมันก็วัวก็ห้อมมาเพื่อลูกหล่อมุ่งมั่นในความหล่อกรักเขามัวเลยได้ตองตุริแป๊บเรื่องกู้มาได้ละแป๊บเรื่องห้อมมาละเปล่าได้ ก็ชาติอตุยอย่างนี้แก่มือโกนก็ชาติอตุยอย่างนี้เลี้ยมาเปล่าได้นะโกนชาติโกนปกกะชาติกะนกก็เสียกะปลายติกะนกโกนชาติโกนปกโกนกันแล้วเนื้อมาเรื่อยๆเล็กมาแล้วชาติแล้วชาติเนี่ยแล้วในชาติอตุยมาไปโอ้เป่ามันหน้าไปเลยเปลือยได้ไงก็เลย
แล้วชาติไหนมาหมดแล้วแล้วมันนะแต่ห้ามระโยกีตาแล้วก็ได้แช่หน่อยยอมอดอัตตุเดแช่ก็ขอว่ายอมอดอัตตุริแช่หน่อตาวมันแช่หน่อขาคนนั้นแต่เลี้ยมาเปล่าได้มัวปูมัวหัวมัวแกเขามัวปูหรือห้ามอะไรโยกีตาก็ให้ละไว้มันในหน่อก็แกเนื้อมันมัวไป เอามัวบริโมลโมลปะชิวกว่าหัวไม่ไหนนะกรักเลยมัวใจกลัวห้ามได้ก็มนุษย์สัตว์แผ่เวตุลนะแผ่กิจโฉมนุษย์สัตว์ปฏิลาภกิจธรรมจันทร์ชีวิตังกิจฉังสัทธรรมสวานังกิจโฉบุตรนะมุปปะโดมหาราชาเยมวยนัดเนบรัว มนุษย์สัตว์ปฏิลาภยังว่าไม่กล้าเกิดหันหาเต้ามันในพระพรหมมันไงก็คิดเช้าจันมันเองก็ละมองละมิดนวัดไข้จิตจิตระคิดเต้าไว้มันในหมู่มอนอกมวยนัดนัดก็เลิกนึกเอาไว้ลิจัยเถอะนัดก็เลิกนั่นหรอเอ้ไว้ลิจัยกระร้านเล่นอย่าตื่นได้เลิกตื่นดีกลัวแต่ชัว กลัวแต่ชัวแต่เรื่องนั้นก็จังดาวจังดาวก็กุจจะแต่ริตาหานายนึกว่าลิจัยก็หมดแล้วนึกว่าในใจก็ตาหามาอุจเลียตาหูเล็บวะตาหอดระนึกว่าตาหามันก็หูมัวบุนึกว่าลิจัยก็ตาจะอ้วนเนาะตาหามันบุกับป้าห้องแล้วฮะนึกว่ามันได้หนอกระจับอันนั้นเรียกเฮ้ นั่นเรียกเต้าหูมันบูห้ามหรือเอ๊ะก็โมระอุจิเตติทิฮะเต้าหูมันบูเต้าหูมัวบูหกเต้าบูยะระห้ามหรืออจัวมิชาดิทิเต็มเนาะเบกะห้ามารีนอกระสัมมาหามิชาหาแต่มุลุเต็มนั่นเรียกมัวบูดังพอแล้วกลายแล้วโอลุกเชื่อกับหมดเอ๊ะในจะก็มิชาดิทิเนาะ ละมาฮะอริยก็ห้ามมาก็โมอริยร่าตามุลุเตมยาห้านำเชิงนากระโลกเนื้อมานาหยานก็กระโลกเนื้อมาโดเตอร์โลกเนื้อมาเนื้อมาเนื้อมาก็เอ้ยเบี้ยห้ามมาเนื้อมาว่าก็เลยมิชาดิทิไรโลกเนื้อมามิชาดิทิเออจากเนาะโลกเนื้อมาแต่งหาเถิดนี่ก็เด็ดลำ เอาตั้งไปฮะโลกเนื้อมันเลยเนี่ยในโลกนะจ้างนะก็โลกเขาเบียร์รอเบียร์พอดจ้างถึงกันห้ามอะไรแต่ตั้งเถอะก็โลกเขาแต่ตั้งก็เบียร์เต้ยอ่าเกิดนะเบียร์เรียกเขาคอเบียร์วีสกีวายอย่างก็เบียร์เขาคอเดือดแต่ตั้งเถอะก็เบียร์เต้ยนุ่มเนี่ยตั้งแล้วเนาะเนี่ยแต่ห้ามไปตั้งเถอะจริงก็จ้างเขาเดือดเกิดปุ๊บไปชุดลอยเด็กเกิดมันมา เออโดนกับอะไรโลกเนื้อมาเออเนื้อกุ้ยเห็นดูมีกุ้ยประมาณนั้นก็เจี๊ยบเลือดเองแกก็นั่งเบลือกันเลยแต่ดาวัยเออเบี้ยก็ข้าวเส้นเนื้อมาไปนั่งเนี่ยดาวัยท่านนี้โดนกับเต้าเบลือกนั่นเลยข้าวเส้นเนื้อมันคือเจี๊ยบเลือดมันหมดข้อหนอกกับบ้านแต่ป้ายมันมีโลกเธอก็เตอร์เตอร์ท่านหนอกก็ว่าชอบไหมไม่ใช่ในที่เสียงในหม้อเรา ละฮะรับไรเลยโลกรับบุญนะโลกรับจากละโลกเชื่อเหลือเลยไอ้ตื่นอ่าเอาไปหาคนโดยโลกละห้องก่อนเลยเนื้อมาว่าก็มิชาดิทิมากูทั้งมัวบุญนะเรียกพระทั้งมัวบุญก็มิชาดิทิมากูแบกก็ห้ามมารีโลกว่าเลยมิชาดิทิเขาเนาะ กล้ามาฮะเอากล้าพูดนะมันได้ห้ามมันก็ได้กล้าพูดได้ห้ามมันพูดโยกีตาล่าเนี่ยแม่นน้อยหยอกมันดับละเต็ดอันย่อเนี่ยเต้ากล้ากระร้านหัตถ์เจ้ามาก็นุ่งเดียวแล้วจะห้าท่าท่าเกิดแม่นผ่านเดียกใครไม่มาต้องละก็ท่าเกิดแม่นมาเดี๋ยวเท้าดำก็เนี่ยเต้เลยกุ้ยเท้าก็เลยเกิดมันเดียกใครจะน่าจะก็ต้องละมิชาจะก็รีโยกีต่อความละก็เกิด เท่าสัจจะพอดมาแล้วกล้าเอ็นเนาะกระร้างเนาะเอาไว้มาในเนาะ
นอกะไว้ลิจัยกะตาวะนาหิตะนี่จะได้ใจกลัวเยมวยไหนคิดโชมนุษย์สัตว์ปฏิลาภูคือเกิดตามมันในมอนอกก็ละมองละเมิดวาดค่ายจิตจิตนุ่งเนี่ยครับเกิดตามมันในมอนอกก็ละว่ามหาวาดพระมารีบุญโยกีดอกเท้าละมันในด้วยดีแต่กายหาแต่กายหัวแก่ห้ามยอมเท้ามันในมอกลามาดูอาศัยสนา แก่ห้ามยอมเท้ามันในมอกลามาดูอาศัยสนาโลหะมันบ่มเนาโลหะมันบ่มเนาเท้าตัวตาตาชาติปรายปรายเท้าตัวตาชาติปรายปรายกายหายโรตเอากายหายโรตเอากายมหากายมหาวัน เฮาก็ผู้หามึงก็ก็หมอหรือมึงกระปุ้มมึงหอมมาอึดเลียมากก็ค่อยๆบ่นๆโมโมตุๆเขาขอหนอมัวปุ้มเลยก็มันแน่มหาเกิดเต่ามันในก็เฮาเลยว่าผู้แต่โคลนแล้วก็ซอแต่ป้อนแล้วปรมัวก็เฮาก็ผู้หาก็มองหา เกิดมาเป็นอะไรมาแม่เราอุปเกตวันทำไมแจกเกิดมาก็เท่าทำไมแจกก็แจกกันในเกิดใช่ไหมแจกก็เกิดละเลยทำไมก็เท่าหมดเท่าเท่าเกิดเกิดหมดเท่าก็มาเอาก็ผู้ค่ะเออเบี้ยว่าเราส่งในเรื่องผู้ต้องตัดสายก็แล้วน้อง ตามมาในหมวกแล้วมาดูศาสนาโลหะมันบ่มเนาเต้าตัวตาตาชาติปรายปรายกายหายโรตโยโควิดน่ะเต้ามาในชาติมาผู้ฟ้าผู้ฟ้าเราที่บรรยงเรื่องสัตว์ชื่อแต่เจ้ากูกล้าบ่ฮะฮะกล้ามากรรมหาเอากล้าบ่ฮะกล้ามากล้ามา ก็ว่าก็มาก็มาก็ผมเราไปฉันเลยไม่ก็อ้วนมาเดาในนี้ทำเสียงมันเบียดเท่านั้นก็แตกเลยไอ้โยกีต่อคือเต้ามันในมอมอนะก็นึกว่าเวลิจัยนะก็เต้ามันในผู้เต้าจัวเต้านาย อามาริกเก้าไว้มาในนอตุริเต้าละตุริจันเดือบเราบูชาอัปโรพระองค์แต่กาบะไอ้เนาะก็แก่ห้ามยังกาคาสมุทัยกาเมกัยสัพเพไว้โลกะเนาะกาโกมปะปะกาคามะ ตะขะสมุทัยโลกะหังวริโมกะกะโมราคะกะสมุทัยหะคะกะเมกะคะกะสมุทัยนะเรคะกะปะปะบ่มีโอชื่อซื้อหมอมาระอุปิตะขะจอดทะก็มันก็ผู้ชื่อมาเพิ่นกราบได้โอ้ผู้กล่าวทะในนอกก็เกิดเบี้ยอาชาวนะนู่นในนอน ก็เราเล่าให้ก็อาชามาในนอกก็ในแต่อ้วนเลิมหันยิ่งโอ้ก็ร่างก็ตู้อย่างนั้นเมื่อก็หมดเราทำในก็เบียดคุยกลัวเบียดล่นหยุดหยุดใหม่ๆก็มันก็กล้าเนี่ยในนอกอุปจารท่านได้ตัวมาแล้วมาอุปจารท่านได้กันแล้วเลยมาเดินเลี้ยงเป่ามาหัวเขาเสี่ยงมาก็เห็นจารท่านยันนอกกันเลยก็ ก็กล่าวท่าใต้กันยันนอกกันเลยก็ก็พลอมลายก็ป้าอุ้ยก็มาโค้งแล้วเนาะในนอกอุ้ยพลอมท่าเพลเนาะผมก็เลยก็มาบวชก็เลยวันนี้นู้นก็มาโมระหอบเลยก็มาอ่ะเก่าเศร้าก็มาโมก็เลยกลอนก้อนป้าป้าเดี๋ยวดีก็โยกีละเอ้ยก็ผมก็แอนอะไรนู้น
Kai lah wai manai tari kai ma mu mu kai ma ra kai ma bia alon pa pa alon akusala kai kai pa ga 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 ka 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 ha ka yu yu ta kai ga kai ma kam ra no yang ve mo ra la de ga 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 la de ga ga nai chai ekarat mo ha ma nai chai ekarat mo ga ga ni te Nyate lut lawan mamba pecik makam isap nyate tau makam nite nino tadi aja brahut ka wait aja brahut ka wait hanai chai no le ka de ka tau ma nai chai no kreh ka ka aja hato no ka de ni pam la ke wait de ro ka ka tadi ka na dap ma noi mo mai ka na me chut chut ka ne dap ka le chút đập này các con nào mà mày thì à bà mẹ cha cái để phơ biết đập này nọ thôi đi à cào quỳ chặt nọ đi thầy cha lồn cao so như đi đâm nam là cha cả mà cứ quên phong cao xiêm mà ha ở cả bây giờ này cha nó còn như tự tục nọ cha còn như co to co uờ đó co to cầm lo rồi đi lại chặt à đi biết cái mà cồn nọ còn có u quỳ เปียกเสียแล้วเอ้ยจะละกล้าเวตาจุดดับอันนี้นะกล้าเวชอดนะเรหะจานหะเกตเนี่ยเฮ้ยแม่ในใจก็ยุดล้นอันนี้ก็หลอกหลอกฮะเอ้ยจะก็ห้ามอย่างกายก็กายก็ปาปะกายกามะกายก็ปาปะกายกามะทักขะสมุทัยเหล่า กะกอมปะปะกะกามะตะคะสมุทัยเหล่าภัยกวยตังจะกามะกุนโดยริปุยกวางลึบทอปุ๊บกะอะมะเนหัมตับตับแล้วเนาะภัยกวยหะบาดติริปุยกวางลึบทอแต่ฮะ Phải quá bè ca mạ cùn đời đi phải quá bờ ca lang mô chân đời đi phải luôn cầu sò cơ cơ phải cơ mà ca mạ cùn cơ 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 sá mức thì dễ mô cơ mô Phải mà đi cơ bè bè cơ cơ bà cơ a cầu sò bè bè cơ mô cơ bè cơ mạ ca mạ cùn cơ mô cơ mà mà gì Phải đoàn lỡ cả nó phải hò mà cơ quay ra hồi mà nây nó cơ quay ra cơ mà bè bè nó nó ก็เลยปู่อนุมาเรละกะอาแพรก็เบปู่ก็ตือรูปอาคลนกังสอกลายมาปู่ฮะก็ฮะงั้นก็ได้ก็เบปู่ก็ตือได้ปั๊มแล้วคุณทําเคยกล้าได้ก็เลยอปาก็อปาก็อยู่มากระชอดละจีนเรื่องอุ้ยแกโกนก็เปิมาเบกาคุริยาก็จัดคุริยากงวุฒก็เปิมาตัวยายก็เลยเดินตอบมา เดินตอบมาตัวรียายก็หามกงวุฒิโคนจับแล้วยายดูดมาไปนอหรือไปเพียงเขาอุ้ยกับป้าไปมาตัวจอมไงกงวุฒิก็เลยยันเตะเปิดมาเบียดจัดกุริยาก็ตัวรีเคยได้ข้อมันยิ่งก็โอ้ยมันได้ข้อมาเกิดทางใต้บุตรตัวรีเนี่ยเตะข้อเบียเคยนายข้อมือก็มุกก็เบียนายคันได้ข้อมาตัวรีเนี่ยเตะหามาอ้าวโอ้โหเปิดมาการนอนนุ่งกันก็ไปเช็คการมาอ้วน ไปเชื่อป้าไปหาเนี่ยว่าดูมันไปเกี่ยเชื่อแหละเชื่อเขาอุ้ยกับป้าไปโตมาตัวจอมเปลี่ยนเนาะกลางเนาะเธอก็อุ้ยเช่าจะรอป้าเช่าจะได้เธอก็เช่าจะได้ป้าก็ป้าก็กลายได้ก็โคคักโคคักก็ป้าก็เอี่ยออกก็ชอบอะก็ตุยเปล่าเว้ยเนาะจัดลึกฮัทก็เบียกก็เบียจัดกุริยาก็เธอหมดอ่ะจัดท่าป้าแล้วเห็นไหม เอ้ยมาปุ้ยกะเอ้ยกะมาปังกอนกล้าเฮาเด้ฮานะกะเบกะกะมาคือเมียปัวในจานในกะตัวหรือปุ้ยหาจอดทะเนี่ยใหม่ๆกะปัวปลอมทากอซาปารมอปุ้ยน่ะกะรายได้มาเราได้ปูเอ้ยจะกะกะบังกอหากะละไว้มะนี่น่ะเขากะกะสมุทัยกะกะหมอ
kai kama ngomong majika amare mau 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 do loka na kai ma bien nau ra kha mane ha kwa ra amare yogi to ham la kham puatara de ham te ham ma lai na kae kae ka me kae no ngae kae ham ja me pha kwe klon kau sa on kae ka mon me kae ta me pha kwe klon kau sa on kae ka mon me kae ta Kai la wai mana hi ko ko pui klang no ko kau sa nong ni ya ra pui kui klon kau sa ni kai kwai ra wai mana hi na kai kau sa nong kai me pa nong ko ko kai ko me kai so chi kai ka mo ra nga wai pui no ko tup ma ka clear loin na ngo te ham la tu ya loin la clear nong yu ki to ta ha ai nai nya pui ko kau sa ก็สังขารนะสังขารนะปุ๋ยก็คลอนนะตัวนี้ปุ๋ยก็นวินญาณเริ่มหวยมันในน้าเคลียร์ลอยน้องเนี่ยหลังละลอยนาราก็คลอนละก็สอบสอนเจ้าหรือก็สอนเจ้าแหนมล่ะฮะคลอนละก็สอบเป้าเจ้าหรือก็เริ่มแหนมเคลียร์ลอยนามาจีนะเป้าเจ้าอ้ามาเรื่มงัวเตอมงัวก็ค่อยได้ออดอันดีอายักนาออดอันดีปุ๊บแต่เลี้ยงก็ได้ปุ๊บฮะอามาเรียกพูดมองมาแม่พูดเชี่ยกาเนี่ยพูดลอยหลักเหลี่ยตัวเรียกพูดท่อละเนี่ยเพียนะเนี่ยอุ้ยโอ้ยเนี่ยพูดได้ก็เนี่ยตัวเรียกตัวละเนี่ยน้องนี่ก้าวพุ่งมาหาเจ้ามาเนี่ยละก็เรียกพูดก็ละหวยมันในตัวเรียกเชี่ยเพียงพูดบริจาคโจตัวเรียกเอาซาเลกวังล้นบูแมวพาเลกวังล้นบูหาตัวละเนี่ยขวดพูดมาเนี่ยเรียกพูดพุ่งหาพูดเจ้าเน้นๆขวดมันออกมาตอนรับอยู่จีอยู่ว่าจีมาตอนชอบแต่ตัวเรียนเรียนเก่งนะกูฮะเดี๋ยวหน่อยยังกันแหละระวังมัวกันเนอะก็เนื้อมาดูบังกับตีบังกับลอยมองฟังเสียทีเด็ดเท้าแล้วเจ้ามาตัวก็ต้องมาแก้สารนำบาดเป่าต่อฮะอามาเรียบุ่มเออมานอกกับมองว่าเธอมองว่าพูดแจ้งโจมาเพี้ยเพี้ยมาในเสื้อจุดอะไรข้อข้อกับหน้าข้อข้อกับเจี๊ยจุดขวดปวดมาในโต๊ะกับผู้ผู้ว่าพูดเจ้ามานุ่งกล่าวฮะพูดแต่ก็มานุ่งเนี่ยพูดลอยนั่นได้ตัวหรือพูดลืมเชี่ยกาได้ดีแต่ก็ได้ปะแต่ก็ถ้าโต๊ะมาเกลี้ยก็ขวดมาในลืมมาในคนจับในลานในเกตนาริบแต่ห้องวะแต่โฮมเนาะท่อนเจ็ดเจ็ดยอกไว้หากเกตธรรมะเปลิดหลักเราแต่โฮมเจ้าห้ามท่อนเจ็ดเจ็ดก้นไว้หากเกตมาเปลิดหลักเราแต่โฮมเจ้าท่อนเนื้อมาเจ็ดเจ็ดยารับผู้ไว้หากเกตปุริอ๋อก็ละหวยมาในชื่อมาศาสนาโอ้ไว้หากเกตละท่อมาไว้ระมาไว้ระเอ้ยก็ปั๊มก็ก็ก็แม่ไก่ได้ก็ก็หมดเกิดห้องเกิดกลุ่นเก่าซ่าเนื้อมาเพื่อเก่าขวยกลุ่นนะบุกก็อาคนกลุ่นเท่าอาคนกลุ่นแม่พ่อเนื้อมองเพื่อเก่าเก่าขวยกลุ่นนี่แต่ก็เออก็ผมก็คนนู้นก็เก่าเก่าซ่าก็ก็แม่ไก่กล้าฮะอ๋อไม่เปิดเนื้อมาเนี่ยโอ้ขวยวีเนี่ยโอ้แต่ก็น้องแต่ฮะใจท้อแซงเนื้อมายาระอุกเวปรับคาเจเดอุตแต่กายนุ่งท้อไม่ต้านเนื้อมาอุกเวโมเดอุตแต่กายนุ่งก็เวกล้นเก่าซาตุริกายเวโมท้อตุริกายเอ้กายบำเก่าก็ายดำน้ำกายก็แม่แก่กายก็หมดยกีตากายมากำแห่งเอ้บำเก่าก็กายท้อใจฮะก็มาเมียอากุศลก็มากามาคืนเด็กก็ทอดฮะแล้วก็เรียมาเกี่ยวกับมาสละระแก่มุปาละระปะสละออกมานั่นก็สุขมาคำมองไอ้สุขกับมุปาจิกสักก็มัวแต่ปานในมัวก็เล่นอย่างแต่ปานลิจ่าช้าแล้วก็มานั่น
มั่วกายมั่วร้ายกายก้อนหากาหัวยังกี่ตาการมันยังกายหากาโกดอกเฮ้ยยังไงกายก็ยังเตะหากายปุ๊บหันหน้าเข้าเตะกายกับแปะกายมาเรียบเต้ามาในเลยไล่กว่าเนี่ยเลยยังกี่ตาเลยการเราเนี่ยห้ามอาแผ่โน่โม่เท่าโน่ในเด็กกายกับกายคุณเจ้าแกพ่อยกุยรำคุณเจ้าก็ กูก็มาบูฮะเอ้ยกายปังก็กายปังในนั้นดอกหากายปังในเลยเลยฮะเอ้ยมันในเลยเลยมันในเตยเตยมันในมังงะมังงะกายหลังพัวมาแล้วสิฮะเนี่ยกายก็สมุทรใหญ่ก็กายปังมันในเว้ยเว้ยมันในวันวัดกายก็แม่แก่ก็มาเกิดเต่าทะเลปนยาหามยามกายก็มาป้ากายกามะ ตักขะสมุทัยเราแม่พ่อกวยกลุ่นเกาซออุ่นแม่พ่อกวยกลุ่นเกาซอกะกะมอนแม่ไก่เต่าไก่กะมอนแม่ไก่เต่าอุกะมองไก่ละไหวมันในนอกะโคยในออดอะยะอุกะแว่นองอุกวยเลิกเท่าอุกะแว่นอุกวยกลุ่นเกาซออุกะแว่นอุกวยก้อนตันอุกะอุกวยแมงทะซออุกะ โอ้ยวุ้ยไม่มาโอ้ยก็ตัวดีเอ้ยแบบก็ก็ก็ยังไงเต้าก็อาจารย์ก็ตัวดีแต่โฮมาหาก็ตัวดีแต่อาจารย์ฮะก็ตัวโฮมองก็ก็ตัวก็จะเจ็ดเสียงบูจอก็ก็เปลี่ยนเบลดมวยฮะอาหมอบลอนเฮ้ก็ก็สมุดเย่ก็แม่ไก่ทำไมเนิ่มบามเนา ยาระรังอภัยหุกกะเตติหุกกะกะเนมาบาสาหุกกะกะสมุทัยหุกกะกะเมกไกหำยะหุกกะกะสมุทัยกะหุกกะกะบุหุกกะกะบุหุกกะกะสมุทัยจัดไปเลยปลามหวะมันในกรอกรอโลภะจะก็นอกตอนหุกกะหวะน่ะอย่างเรียสายจะก็อย่างเรียมาตอดจะก็ เชื่อหมดเลยเด็กก็มาไว้ด้วยนะเลิฟอนุสัยได้สายต่างชาติเลิฟอนุโมทต่างชาติเท่าได้ฮะเด็กเด็กก็พากันลงเคนเด็กก็เจ้าเสยเนี่ยก็เชื่อบุ๊กในเจ้าก็โอ้เด็กตักเบียต่อเบียเจ้าเสยเงินในเจ้าก็เลิฟเอาก็หวยบุ๊กแต่ละเชื่อก็หมดมาไม่ได้รัวก้าวก้าวก็เลิฟปล้องนี่ก็ป้าชะจอดนี่ก็ก็ก็มาไว้เนี่ย ปล้องหมดนี่ก็เลยปล้องซ่อนนี่ก็เลยก็มันนะฮะแล้วแพ้นอกเลิกนี่อุกกาห์ได้อยู่กี่ตัวโตซ่านอกเทียกเลยว่าแกวให้ได้ย้ายตาก็เลยจอดก็มันนะถ้าก็ก็แตกก็รอยจีรอยก็เส้นจีจะก็ก็มั่วฮะเขาก็สมุทัยใหญ่มั่วก็ก็มั่วแล้วมันในด้วยเหลือการนั่นเองเขาก็ให้ผู้แล้วปอนแล้วจอด ที่ยังเล่นมาไกลเลยก็ไม่นะฮะเมื่อที่ยังมาอัดอะไรนี่มัวเล่ากันอย่างนี้ปลาเต้ยังกี่ตาเล่ากันมาบ้างเฮาก็ให้กันหมดแล้วสมุทัยชอบที่เต้าอีเราแพ้นอกเต้าเฮาก็ฮะโตซ่านอกเต้าเฮาก็ไม่แน่นอกเต้าเฮาก็ เงื่อนการในแม่แน่นอกตัวเรียนเตะต้อนมาปลายมาแม่แน่นอนเรียนนายเบี้ยปลายแม่แน่โตมาในนองในครับเนี่ยเตะร้อนเนี่ยเลยก็เนี่ยเตะปะปอมเขาก็ได้ฮะบัดเนาะระเฮ้ยก็ตัวเรียนทำได้ระตามมาตามมาในฮาลายแต่ปลายเนี่ยก็นองในปูดให้ก็เนี่ยนี่ก็มันนะฮะแหน่เนี่ยในดีวันเอาบัลล่าข้อรันในเตะจอมก็ปลายมันตัวพรางฮะก็ อุกกาบุ้งหนึ่งไงเมื่อก็กำหมดอุกกาก็แม่ไหนใจฮะจะระเตะดวงกับเราแทบเราทำมวยทำไมกระเตะก็เราทำมวยกระเตะแล้วปะแต่จมูกแต่ตัดรุ่ยแบบรุ่ยสกังรุ่ยโกนสกังเลยเด็กไอ้กระเนียมตัวกับชื่อหนอกันเดี๋ยวจอดถึงนู่นมันเดี๋ยวจอด
chọn nơi rồi đã ba ngàn lý đọc ba ngàn một ba ngàn lý đọc thì nó có nhốt à thì em này còn được quỷ đã kết bị chùm chùm mẹ khọt khọt cả còn mà nơi còn con mà nơi còn chọn ai cả đây cái tài đời như nào có lớn để rui về con sẽ còn là rất ai cả niệm tu à cả chưa nợ cả một để chưa một chưa nồi rồi đã bơ ngàn lý đọc như thế nhốt à như để quên rồi mà nơi ông nhốt tăng chót mà để kỳ để đi cho ra phù hợp tài nên để này ai cả đôi cả bơ một tu à cả cả bây giờ sẽ còn mua cả như thế nhốt à như nhốt à như đều rui lại đều rui cả ra như thế mà mình hay như thế toàn mô bàn là quê rùi ua ra nhớ tới kết bùn khó khó thì nhớ tới quả mẹ bà nhớ tới bằng ơi cho có bọt hả cầu tư rùm chọt bà hả chọt coi mà gà hả mô hợp coi cả mộ mềm này mô hợp coi cả mộ dù khi ta lời coi mà gà hả là thi nhớ có quê quê đi việc hả quê hả lý nhớ tới lùm coi hả cầu là quê rô đốt đi lùi gôn lê mô hòa là sao là phải đốt đốt tới họ phải tới cả họ phải nợ cả tàu cả lòng nữa mà đi mà cứ biểu cả cả phải nợ cả lên mà này cào cả cả lép như cậu rồi lép như cậu rồi này cho con cả coi mà nè mua coi mua có ngay tự cơ bơ phải tự mà tự cơ bơ phải nợ mà tự ôi lúc bà mà không lên được đốt ông bà là mà nơi gọi gọi tới tên luôn phong ngà là tạm nhà một đó cống khả mà bỏ làm chung mà một làm chung mà một bà đó ai cho một cũng còn một nhưng mà khảo quay mà khảo quay hành lý hả cao còn người như là không tạc coi hả cao thi là luôn à mà tạo một mơ hậu coi còn một hả hậu coi hả cỡ Samutayai chặt phải bảy tao lần này nữa cho nó hậu coi ra có sẽ hậu coi phẩm cao cả cái thứ chỉ là việc sai ớt thì nó ớt nữa hậu coi cái ra tại chỉ sẽ sai hậu coi để một một coi không một hậu coi cả một là hàm lý cái hàm chạm hậu coi có Samutayai chặt phải lại Lam hoài mani crow crow. Hokai hokasa mudaye chad pae lay. Koko mani crow crow chad pae lay. To no yuki to. Slaan. Ngay gaga kai non ni tui. Mình mày kun mình mày. Nhi lu hokai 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 chad ha mình mày. Tai ha. Haga gaga ghê tón. Haga ghê tón để lan đại mình mày. Mình mẹ gà rưu bà rè mà bọn gà vạt mà đi con ngài cho mô đi đều khám ra mình mẹ đi vạt mà nhì rưu sạch bà rè á mình mẹ bù xem bù nhỏ có bù con lôi bùi nông ngài clon mà được lâu đồ hoa bùi nông ngài gọi tôi đi mình mẹ gà con nhẹ non tạ và nhít là hụt tà cờ hà cao là hả ơi gà đi chạy thơ sang lâu thơ lẽ đó cái để có mẹ cha mẹ cún mẹ chú thân út để như thô một mẹ ba mẹ để có đi mình mẹ cái gạo có thọ chạy thô sang gạo có thọ những lời hụt tài cơ gạo hụt lại mà bữa hả lại mà nó không bao ráng nó đang gần để cả biết có ngay bia để có cái để cứ khởi phong nó mò mò biết ai phong nó cứ khởi mò mò thì hầu hết vô hút để có để sợ họ ba chục bộ chục hoài vượt hết cả còn mồi giấc mà còn mồi có sẽ hả? Ấy bây hoài vượt còn nhất là hụt tài coi hả cậu coi phong mà mày mờ bà cậu tao hả bây làm hả cậu hụt lại mồi hả? Lại mồ hụt cơ hụt cơ có mồi hụt cơ có mồi đó hụt cơ có sấm mực thì dài mồi hụt cơ có mồi hụt cơ có sấm mực thì dài nó có biết chất về lấy nó có cái tai sai ra dự kỳ ơi cho ra hoài gặp cái lép mà con tại ha con mi mai gặp cái lép mà con chạy thô sang ha gặp cái lép mà con sa sanh ha gặp cái lép mà con thô ha gặp cái lép ơi cái lép cái mẹ cái một một cái một
kaham jahu kaha samudaya chad pelai palamawai manai krau krau mekai kaphala hai kaihama bahra pamarato โมหกะโมราหังนิหกะหกะจิตจิตกะกะหกะกะเมกะโมหกะกะโมกะกะเมกะปุเหจันตลนลนกะกะปุเหกะบุรังอะเตปะดอกะจุละนนติยะเจตกะจัตจุละนนติยะติปุริสอดปุเหกะตาวนุวิตาวมวยนุวิ ญีกะมหานนิยะเตญีกะจุลนนิยะญะตะตะมะมวยนุยนุยนุยมะพอจำหลักคือญะตะตะดับสะกอบมื้อญะตะกะหมดแล้วหมดลึกมาตัวดีหมดแล้วหมดลึกมาตัวดีเอญะตะกะกะไลนะปลางนะสัตถุสตูนสัตปรัตตะกะกาลัดปรัตตะกะกะปลางนะกะมีมาเบียนนุยปลางตะกะปลอนกะนุยแต้มะราบเสียงมหา เชสัตถุนนิดำลองก็ได้จิตถอดจิตถอดตะเรมังแล้วเนี่ยอจุยายก็ยายก็ใสๆก็หดอมุมึกบ่จิบ่มุก็จิบ่รหาปู่ปล่องมารึงัวระริงสัตถุสตูนกวนบัวอยู่บ่จิบ่กอมดอกอ๋อเบียนนุยจะเนาะกระปำนุยละแก่เก่าตัวนี้ไอ้คนรอนุยจะเก่าก็หกอมนุยท่อหาตัวนี้ว่าย้ายไปย้ายตัวนี้ครึบตีอ่ะท่อ วิญญาณก็รังเนี่ยอานาญะตะก็ญะตะหกะบุวิไม่ใหม่กล่าวนะตะหมอยเลยก็หมอยนุยเลยก็อานาหนอกกว่าอานาก็มันอยู่ปะหกะบุตัวนี้วิไม่ใหม่จอดตะรีเตวะตอดก็ญะเตมะเนจอนจอนนะญะเตวิวัดก่อนจัดญะเตก็ญะเตปะเจละมะให้ปอนเจบายปอกราย ไอ้บริษัทเปื่อยก็เทคนิคก็วิมาไม่ดอกก็น้อมสวนนกสวนซุ่มเทวดาก็เจ้ากลางนี่ก็นี่กลายงอนอกโมหะตายกลายเลยกลัวเดี๋ยวนี้เนี่ยเลยลงเลยนองกลายกลางเฮ้ยเชื่อแต่หน่วยบ้านก็เกริบทาร์เชื่อมาหน่วยเปลี่ยวหมดหาหน่วยเปลี่ยวน่าเล่ก็กับพม่าตาตาหละเคยป้าเชื่อได้ขว้าเนี่ยเดือดแตงเลยตัวเองเดือดเป่า ป้อนในบริษัทป่วยก็บริษัทป่วยก็เนี่ยนกมาเลยเนี่ยแตกแตงตัวเลยเยอะละไหมมือป่วยนอกก็หมดผิวเนื้อหมัวปวดหมดเนี่ยเล็กแหลกมาใส่ใส่ก็หัดเดามาเลยหมดเราเลยหมัวแน่ก้าวอ้วนเนาะเกิดนี้ป้อนสิ่งน่ะอ้วนตัวนี้มันในเช้าน่ะห่อตัวนี้เจี๊ยบปวดตาใส่นี้มือป่วยนอกก็ข้าพยายามนี้ก็ตาใส่นี้ ปยามเนี่ยก็เนี่ยเขาก้าวกล้าฮะปยามเนี่ยก็เนี่ยก้าวมาฮะเขาก้าวเอ้ยจัดเขาก้าวก้าวแต่ใส่ก็ไม่ไหมตัวเดียวเขาก้าวก็เขาก้าวก็แม่แก่เขาก้าวก็หมอกเขาก้าวก็จัดเขาเศร้าบริษัทเมื่อก็หัวเนี่ยตื้อเนี่ยก็อิสวาเศร้าไม่แท้เลยแล้วนั่นป้อนนั่งแซงโคบรัวมาละเขาอย่าละเนี่ยกิดเท่าแต่มาใจกลัวตีแบงก็เลยเนี่ยเต่าทะเลเศร้าเนาะกล้าฮะใช่กันเนี่ยเราสอดต่อให้ปลายมาดอกก็สงสารเนาะอู้ก็ต้องใส่กันเดี๋ยวเต
ปอนะสังโฆปรมลาโคยะระญิกะมัมเมหมดนี่ผู่นี่หรือผู้ผู้เชื่อผู้ถ่อมกล่าวฮะยะระญิกะมัมเมพ่อนี่ดอกะไว้สอดเจ้าไม่ไทยที่ผู้เชื่อมันนะฮะเชื่อแล้วพ่อนึกว่านี่หุกะกล่าวฮะเตะแกวกเหลือแก่นอมะนี่หุกะระดิแกวกมือนี่หรือนี่ก็มันมังหาปยามนี่กับนี่ก็หลุดหลัวระ กล่าวเถอะถ้ามารียกิดอกญาติเปิดเกศสักสวะใจครัวเปิดตัวหรือผู้เล่ก็ก็ยังเวก้าก็ก็อาจารย์นี้การละกลอนเก่าซอนในปะก็นี้แต่ฮะ
kala we wat mai mai ri pa ka ni mo ka mo be ka ma be ka ku ria ka ka ha ha mo pa ka ka wa ra ka la phang ri mai mai lek lek ma ka sa ha kun ka mo ga apa tom na ga li chat la ha ma ma ni ka ra po we da ya ra เอาว่าเอาถ่ายเอาแซมหาเพิ่นบ่ได้ไปมาเลยนะบ่ราสละตะเลก็ราถ่ายนี่ก็ลงมาปุ๊บก็มาได้ก็มาเพิ่นพกคนโง่ใจลึกโง่ผู้ก็มาเบียดเคยนะก็คนนั้นถอลึกตอนลึกตอนบ่มาก็หมอคนมาถอลึกมาบ่มาก็หมอปะก็นี่ บริษัทป่วยก็ญีเวไม่นี่ห้างบ่ได้พยายามไม่นี่ก็ญีก็ได้ใส่ก็ไม่นี่ก็พยายามนี่ก็ฮะเอากว่าเอ้าก็ชาติอมอยะละแม้ก็บริษัทปุ๊บเบียนเอาเลยเกิดเปียผิวเตเลยเกิดน้องก็ป้อนมาตัวบลอจุลานนท์นี่แหละแต่ลงล้นอลังมาเทนองก็พยายามก็ไม่ป่วยนี่แน่ป้อนอ้วนละแม้ก็ป้อนมาตัวนั้นก็บ้าละเจ้าจิ๋วถอดนําบ่ฮะ ไปจ้าเอ๊ะเกิดปอนองก็ญาติเตปอนหมอปลอนด้วยฮอดญาติก็เกิดตาปอนน้อยญาติปอนมานอกก็ด้วยฮอดแต่หมดเนาะเกิดตาปอนได้ปริญญาญาติก็ญาติก็เกิดตาปอนฮอดตาวแต่ได้ฉอดมาเอ้ยก็ญาติครึบจาวจับเตก็ฮอดก็เลยตาวมันอย่าแมงก็เกิดมาหมดญาติเลิบอันเนาะก็ แม่งเกยมาหมดก็เปล่าจิกเลยเงี้ยเตือนชาติไปฮะชาติต่อเงินชาติตัวกันนั่นเรียกอวิชิติฮะเนี่ยก็ชาติหาจรนู่นแต่ฮะในมือก็วิวอดไม่ไม่ไม่เก้าซ้อนเนี่ยนกเอ้ยเบี้ยมันในเก้าซ้อนนกนกก็ป่วยหาจัดเถอะเก้าซ้อนนกกล่าวฮะนู่นก็นู่นนั่นนกนั่นชาติเนี่ยก็ชาติพรัวนั่นก็มันในนั่นนั่นไหนก็ พยายามนี่ก็นี่เฮาก็บ่ตัวนี่ก็มาแต่ใส่ก็ไม่ๆเอ้ยเคยจอดเก้าซ้อนี่เต้ามาก็ป่วยให้จอดแต่ติเต้าอะอนันตะกล่าวเฮาได้มันในเก้าซ้อนอกก็ป่วยให้จอดอีกอะเก้าซ้อเนี่ยนกผู้ฮาจะได้จับอันแรกอวิชิติมั่วหยามเฮาแม่นไปป่วยวุ้ยใหม่ๆป่วยนี่ป่วยแต่กายมันอย่าพยายามบ่ฮะ มาบ่าละปัดมางัวนี่ก็อ้างงัวเนาะไปอ้างมายิงมาอวดอ้างก็ก็นี่ก็วุ้ยไม่มามางัวก็ก็มาเนี่ยเอ้ยเนี่ยก็กระแรกเนาะก็ตายซะก็เตอก็ตายซะเฮาก็เตอก็ตายซะหือบ่ว่านึกแลงห้ามก็ก็เฮาก็เตอก็ตายซะก็ นะมะฮะมะบามนะนะมะฮะมะกะเตริกะตัญสะละนะกะฮะกะบะฮะกะโมละสะขอนี่ก็เฮากะกะสะมุละยะเรกะตัญสะตัยฮะเฮากะกะแม่แก่เดมะตองเอ้เฮาไว้เปิ้นเนาะปรัวตุกะตองใจครัวเราเสียงมะฮะมะวุ้ยใหม่ๆนี่ก็นิ้วกะ โยกีตะเลก็แรกโคลนทอหรือหมอปะกายแรกก็ง่ายแรกดอฮอดหรือปะกายกวยหบอดเลยปะกายกล้าหาควยซาพญาเลยปะกายโคลนเก้าซอหรือมุญีกายกวยวุ้ยไม่ไม่เลยหมอปะกายแรกโคลนทอแมวพ่อหมอปะกายไปยามเลยปะกายกล้าฮะดอกะสัจจะเตกะกะติสะหมอติสะกะญะเตกะก็ในสัพพะระนุ่ง กากะไตในนิบากะนิบากะกุสันสารันเชื่อเชื่อแต่ใช้กลัวแล่นทอตริก้าวกลัวก็ปะลิจายนงอ่ะเบียอายก็มาอุปปันกราบทอสอนก็เบียเกิดทอดเบียเกิดทอดเดี๋ยวอุปปันลิจายอุปเกิดทอดอู้ก้าวผู้บีกราบมั่วก้าวอ่ะไตก็เกิดทอดอู้นี้แต่ก้าวอุปเกิดทอดอู้อาจารย์ทอดอู้ก้าวก็เมื่อ เอ้ยจะเตื่อยตีก็ข้ามาระเดี๋ยวฮะเดี๋ยวเปรียได้ก็มุ่งนี่ก็เปรียตีก็ฮะออกตีฮะมันตีฮะออกตีฮะ
โยคีตะมุกัสสะขะวะจะบังหะโกละตีนะมะมัวกะมะฮะอะญะมะกะนะวะสัมฤทธิ์จัดนะนะมะหะระมะโทเสียงมะฮะโมญะตะมะโมญะหุกะปันกราบนี่เลยญะหุกะจายตัวอังไกญะละ นี่เฮาก็ไปยอมนี่ล่ะนี่เฮาก็ผู้ยกนี่มุกะมะมุกสอบปุ๊บนั่นน่ะนอนกู้นะระหนามะญุอะระนะตู้สายนะมอทะเปิงอะระก็มุกะมะมุกระเผยแต่ก็นึกบ่มาได้ญาบ้านก็เป็นเนาะมากะแกร้างอะนะเรเปิ้นเนาะเลต้าตุบลามมานำเปิ้นเนาะ เอ้อดอกกระเร็บลำๆแหนมลำๆน่ะกรากนี่จะเนื้อมากะมั่วบ่มาอ้อยเคลียร์เนื้อมาฮะมั่วบ่กรากเศร้าค่ะเด็กเจ้อันเดซ้ายมาเล่นเนื้อมากะกรากออนตาปุ้ยเก็บป้ายนำมายักเด็กข้างนำมายักนำปุ้ยพ่อนกันเด็กเกิดมาฮะกรากเศร้าไผเจ้โกหมูมาว่าเล่กันเนื้อมากะมั่วบ่หมูกรากเลยมั่วหมูแต่เกิดหมูเราคลาฮะร่างอันดอกกระปั้นกราบๆแรงกับล้นเล่นหน้ามันจีซ้าย ประสันสัจหมอยหมอดปลอดได้โกนบลามบลาดคณะสดกล้ามาจิประสูนโยคีตะไตมาหมูหันยะนอกไตมาฮะไตมาหอดสำเดิงไตฮะคณะหมดก็เร็วเกินมาบูฮะเออมาน้องได้ก็เร็วฮีมาบูฮะเฮ้ยมาน้องหมวยก็เร็วจอดมาบูฮะจอดมาน้องแล้วตัวเรมอปลอดก็เร็วมากะ ก็อาตุกล้อมมากันได้ปลางกิจโกนหากาดึกแต่ก็ได้ปะก็ได้มอลลังก็มอระโกนปลามาลายแล้วฮะปุ้ยก็แล้วป้อนกราบนอกก็ปลอดมาจีหน้ามาจีใส่ปะซ่อนใส่นอกก็ได้ปลอมปลายมาเริงงัวนอกเออเดี๋ยวป้อนกราบก็กระครักนั่งมากะมัวบูแล้วเอาได้ ไอ้จะได้ป้อนกราบกันเลยโยคีตะแต่กายผู้ขอนไทยกายะป่วยนอนเลยแต่ต้องตื่นแล้วมานอนแต่ขาดสัจจะนุ่งก็โยคีตะแต่กายมากะฮะแต่กายผู้เอ้หุกายก็ยิ้มกายก็แม่กายสัจจะโมหุกายก็โมโยคีตะแต่กายมันเนี่ยฮะ นาภินันนามิมารณํนาภินันนามิชีวิตํเนคิปิสํเอมังกายํสัพพะจันโนปฏิสัตโตนาภินันนามิมารณํนาภินันนามิชีวิตํกาลัญจะปฏิกังขามิเนปิสํภัตตะโกยถากาละมาเทสริปอดปะพรนิพพานเลยกา ญาณดลกะเทระเกธาติเนมังมาเทสาริปะกาลกระปะปรนิพพานติก็ญาณดลกะเกธาเนมังนาภินันนามิมารณํปะดอกะปุอะเมชอดนะเลยก็อุสนัยจอดปูอู้หงมวยชอดชอดเลยอู้หงมวย อันนั้นก็อบอยู่อยู่ตัวก็เกิดชาติพระเปล่าหนีก็อุ้มหมดนะนาภินันนามิชีวิตังอุ้ก็เกิดใจเราเหล่านี้ก็เกิดใจมาตัวก็อยากกล่อมน้ำบ้ากล่อมน้ำกันเลยอุ้หัวมัวประมวยอุ้แต่มวยนะเนกิปิสังอิมังกายังคนไทยกายะเธอขาดสัจเจนะก็อุ้หลายหลายตัวที่หลายท่านคนไทยนะตัวที่ งัวเกลือบนี่รูไทยก็อัวแมวมากะตัวปัญญาละแมวมากะมกตัวปัญญาเนกะตัวปัญญาวิปัสสนาตัวเรียนแม่ฮะเต้ฮะเต้เกิดชาติพระพุทธก็เลยเนี่ยหอมหมดปุ๊บเกิดใจเราเล่าก็เลยเนี่ยหอมหมดปุ๊บตัวเรียนเนี่ยบ่เราจัดงัวเกลือบสิหาคนไทย มั่วเกลือบเจนี่รู้แท้กะระเนี่ยแมวมากะตั่วปัญญามั่วแมงกะมอแกหามเบลประมอนจอมแหลงการเนาะก็ปุ้ยแต่แต้มละมอยักนุ่งแกหามจังเกชัดเปล่าเปล่าจอดให้เตา
Chán có hết mệt mỏi. Kê chát pra chát hê tao. Chán có hết mệt mỏi. Kha lê khan thê ni rô thê. Atem ne nyan pa mô prua. Kha lê khan thê ni rô thê. Atem ne nyan pa mô prua. Kê chát pra chát ua hục tao chán ga hục mối ua. Kê chát pra lê ô hục tao mối pu. Kê chán lo lo lê ô hục mối pu. Akhoi nhala khan thai ni ro thai hatem ne nyan pa mo prua ne ka nyan pa mo no ka hatem. Hatem duri khan thai no ka halai duri mong amma ka hatua ponnya koko yuki to. Tasai dam nam ra yuki to. Klah maha. Kai chat pra pra ho chat heu tau ho chan kau he moich la. Niban koi akhoin pam kon loin meang thoin cha toa pon nya ke tha ka nei ma ba muap lon ko na phinanami maranam na phinanami jivitam kalan cha patikang khami nibisang phatako yatha nyang re kon loin ne klon la lon tu ri ngau loin ne ka deuk te kit wa te ke da meang ma ta ma la de ta mặc sự thì mua bà đó mẹ mà ngơ lâu mua mẹ mà cha ma thề saripat lê có cái như có upama sai có ra kế chát bra bra lê chát nhẹ hậu mô bù kế chán lo lo lê chát nhẹ hậu mô bù ní bán coi a khôi anh bám con lôi mẹ thôi nhà tỏa bôn nhà khôi nhà lớp ní bán đề cả ra nhà mẹ mà gọi hạ tỏa bôn nhà như ra là hả? Cái hàm dòm cái chát bà bà chát hê tao. Chán gò hê mối là. Nị bán cái ác khôi anh bám con lâu anh. Mẹn thôi nhà tòa bốn nhà. Nị bán cái ác khôi anh bám con lâu anh. Mẹn thôi nhờ tòa bốn nhà. Nhà ra con lôi nhạc lôn là lôn rồi thì đem mẹn mà ngư. Lôn ngư xôn có cầm ra. Mà thế giả đi bọt đi. Có nhạc lôn là mẹ kệ sạch trịa tôi ra đi kê lếp. Anh ức bà thị xê xa nị bàn có nhạc mẹn mà có hạ tòa bốn nhà ra. Là hầm thề, hầm gà rì bùi dù kì tò gò gò. Nhớ ngài hà lê phì hà khôn thay nọ gò bùi hà chàn mà rì. Hà nay là tài cơ nơi mà gòm rõ bìa tài khá sụt trị nọ. Hầm hầm, nay là tài cơ. Nay tài cơ nơi mà gà bác. Crack là nơi mà gà. Ông mua rì mạng cơ mà gà. Để khởi cái gì đó, đưa cái khởi cái cái crack nữa mà cả. Để khởi cái lời tao tự làm mà. Mô bà coi mà nè. Cả là bùi hả tao chán bụng tao bà. Tao tự đi đều làm mà bùi hả. Mô crack nữa mà con. Tao coi mà đây con. Tôi cảm giác tử như có nhiều quay hả câu hả tôi đi nhìn coi mà con hả. Quá bùi bà giám như nhìn coi hả. Mô hả tôm thôi nhìn hả chán thầu. Hôm nay tôi nhiều cái cả ra nụ mô tỏ là đó. Như cái ở thầu bà bà bà. Mà ngô mà có tao hạ lạ sâu đó. Ngô mà có mô tỏ. Mà tôi có thể đi tao hạ. Mà tôi cũng có thể đi tao hạ. Dù khi tao có mô bà bà tao ra hầm. Mà tôi có. Xong bùi ra có. Có mà đi tao hạ lạ sâu nè. Có hạ có hạ. Hả? Ờ. Quan thọ cái thọ tham mê chắc quá là thọ một cái quá là nó cũng. Mà thọ.
ทำไมจะทำไมกับเธอไม่จักก็เกิดหรือเธอหมดเกิดหมดเธอทำมาตัวเธอเรื่องกิจทำตายผู้เธอเล็ดนานเล็ดก็ทำยกไว้ยกล้นมาด้วยรอเก้าสาเธอจับข้อหกแต่กายยกไว้กล้นแนมไปป้าอึมอาจารย์ฮะเต็มเราบรรดาใครยกล้นมาด้วยเราแม็กพาเท่าจับข้อหกแต่กายยกไว้กล้นแนมไปป้าอึมอาจารย์ฮะเต็มเราบรรดาใครยาระไว้กล้นเก่าสอนแนมบุรีพูดแต่ก็น้องแต่ฮะก้าวซาเลกเวกลนละเนมบุแม่พ่อเลกเวกลนละเนมบุเรียนแล้วพูดชอบแต่ก็แต่เฮาเดี๋ยวดีพูดแต่อาหัตัยอภัยน้องแต่ฮะก้าวลนละนะก้าวเววิละไม่แม่หรือไม่แม่ชาติหรือแต่ก็ปะอ๋อแล้วอดใจมาติแล้วไม่แม่พูดเนื้อมาตินี่เลโอ้เวเพียเพียงโอ้เววิวัดโอ้เวก็เราตัดสายกันยังไงก็แควระก็แควระเออเบียร์เราเร็วมากายใหญ่ตากันในแต่ตาฮาระนั่นเราแล้วฮะเนี่ยยิ่งวิ่งเราเราเล่าเรื่องยิ่งวิ่งเราพูดมาระริไม่แม่ยิ่งชอบอายาเรื่องยิ่งแต่ก็เห็นมันนะเออโอ้วิ่งเราพูดมาระวิ่งมาเล่นก็มาก็เปรียงก็มีก็ยิ่งห่างบุรีว้าวแต่ก็ฮะแล้วฮะเนี่ยยาระยกิตาไว้กลุ่นละเขาสอบุริละเด็กิดนาเกลียลอยนอริปุ้ยแต่กะโนหมากวยระมากวยระคนกลุ่นเขาสอบลึกกลุ่นละปุ๊บคนเกะตันละกว่าละปุ๊บคนเมืองสวาคนมอทอลึกวยมอละปุ๊บไก่ตัวดียกิตามอนะแต่กะละฮะเอ้ยยาระเขากลุ่นละเขาสอบตัวเด็กเขาสอบเลยกลุ่นละตัวระแม่พ่อเลยป่วยจ้าเราตัวมังระตีมุกิแต่ก่อนเนาะแต่ก่อนมันได้ฮะก่อนฮะก่อนกูฮะชาติพระพระก่อนมันเอ็มฮะอ้าวยาระก่อนมันเอ็มในเอ็นในก็มันในก็เสียงนั่นบุในด้านนั้นเอาเสียงแนมบูยาระหกแต่ก้อยแร่ดิเฮ้ยคนแต่จอดชอดหกแต่ก้อยแต่ก้อยแร่ดิเอ็นี่ก็สับประรดระมันในอรวาระก็ผิดจอดกล่าวระกาละกลนเก่าสอริแต่ก้อยมึงนะแต่ก้อยผู้กาละอาจารย์ทอริแต่ก้อยมึงนะปากก้อยหกก้อยตัวเรียปากบังก็ว่าตีว่าน้อตัวนี้นักเรียนหาหมดเลยบุหรี่กว่าหมดเลยยาระยิ่งก้าวมาปั้นกราบยิ่งรีนี่แปะลิจัยมันฮะยาระยิ่งก้าวมาตื่นยิ่งรีนี่มั่วท้อก้อยฮะยาระยิ่งก้าวมาพยายามยิ่งรีนี่ตาละเศร้านะยกีตาก็มันดูก้าวมากระมั่วหัวก้อยอาบเสียงมันนะมันในก้าวเลยในหัวก้อยนะแต่ฮะเอ้ยยาระหุกเก้ออันใดละปอนกราบอุลละหุกเก้อใจตัววางไกอุลละอุกเก้อพยายามอุลละอุกเก้อเอ้ยในใครใครก็ในถ้อยกระทอระในถ้อยกระตาใส่จ้าเมื่อจับใส่นอนตัวนี่อ้วนแม้มัวคลายสังเอ้ยลุยอาจารย์ใกล้จับสามกันนี่พอดนี่คลาระมอยแก
sang